阿爸冬天就會將你兜送到來，啊。 歸家人就等。 你好。 王碧川。 世雄个身體哦，緊來緊爛个啦，聽朝一來一擺比一擺狀況啦。 總裁， 你來借電話，你嘛較客氣个哦。 你毋係罵𠊎哦。 你講啥聽無啦？ 哎，來來來，仰會毋同𠊎講呢？來，來，歸家人團圓个好事啊。 是啊。 有麼个阿姨來尋若爸無？天光日哦，再過跈若爸去上班哦。 當初講好共下半年啊，結果一延再延。你走啦，拜託你走啦。 𠊎摎佢毋係普通个感情。 風流就風流咩？ 阿哥，啊！ 頭一擺，摎總下正經無共樣呢。 這年來，你好美麗，辛苦了。